မစ်ဆွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်စလံလေးကတော့စာရေးသူမိုးတော့ရေးသားထားတဲ့ပါရမီရှင်ပထမအွန်လိုင်းဆွတဲ့စလံလေးရဲ့ခန်းစလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းထူးခြားစုတင်ပါတယ်ရှင်မစ်ဆွေများခန်းစားနာဆင်ပေးကြပါအောင်ရှင်အွန်လိုင်းဆွတဲ့ကျုပ်ကိုကြီးရှင်မောင်နဝဆုရလေးကခီးမဆက်နိုင်သေးဘူး။ကိုရင်မောင်တို့ရွာကိုဒုက္ခပေးတဲ့ကဝေရစာကောက်ရောက်ကိုနှိမ့်နှင်းရင်ရရှိခဲ့တဲ့တရားကိုပြန်ကုစားနေရတာလဲပါတာပေါ့။ပြီးတော့အဲ့ဒီလိုလူသားတွေကိုအမျိုးမျိုးဒုက္ခပေးနေတဲ့ဆုံးတွေကိုရီတွေကိုနှိမ့်နှင်းတဲ့နေရာမှာတုံတဲ့ဆေးဝါးတွေအင်းတော်တွေကိုလည်းပြန်လဲဖြစ်တင်စီမံနေရတယ်။ကျုပ်ငယ်စဉ်တောင်ကြီးခလေးပွားမှာတည်းကပညာတွေသင်ကြားပို့ချပေးခဲ့တဲ့ဆရာဖရဲ့တရေပညာရှိတွေကတကယ်ကိုအစမြင့်ပညာရှိတွေပဲ။ထာကြောက်လေကျញ្ញဆိုင်ကရသမ ्या ရှမ်းပန်းကိုအောင်းနိုင်ခဲ့တာပေါ့ဘလောက်ထိစွန့်ပါတယ်ဆိုတဲ့ဆုံးတွေကိုယ်တွေဖြစ်နေပါစေကျုပ်တုံပြူတဲ့အင်းတွေစမတွေနဲ့တွေ့ရင်ဘသူမှမခတ်နိုင်ဘူးထာကြောက်လေကျုပ်ရဲ့အင်းတွေစမတွေကိုတော်ယုံစွန့်ပါတယ်ဆိုတဲ့ထက်လန့်ပညာရှင်ကြီးတွေတော်မှာအတော်မပြုတ်နိုင်ဘူးအင်းတော်စမတော်တွေကအရန်ကိုအစွန့်ထက်တယ်လို့စင်ရင်ကြတာလည်းမလွယ်ဘူးလိုအပ်တဲ့မှဝင်ပစ္စည်းတွေကိုကိုကြီးရှင်မောင်ကူညီနဲ့ရှာနေလို့တော်သေးတယ်စင်ရင်ပြီးပြန်တော့လေပေါ်ထိုးချင်းတွေကြောင်ကြောင်တဲ့ထိကိုခါတာမန္တန်တွေကိုမမှုတ်တတိတရသေးတယ်။ကိုကြီးရှင်မောင်တို့စနစ်မောင်နှံကတော်ပါတယ်ဗျာ။ကျုပ်လိုအတာတွေအလုံးကိုလည်းမကြီးမညူနဲ့လောက်ကင်ပေးစားတယ်။ပြီးတော့တရားလုံးကလည်းကျုပ်ကိုအမတန်မှချစ်ခင်လေးစားတယ်။တရားလုံးရဲ့တက်ကိုကတင်ပေးခဲ့တဲ့ဆရာလေးဆွပြီးတော့ကျဆုတွေလှုပ်တင်ကြတာ။ကျုပ်ကိုပယ်မမသွားဘဲနဲ့တရားမနေဖို့တောင်မှပြောနေသေးတယ်။ဒါပေမဲ့ဘလို့ဖြစ်နိုင်မှာလဲ။ကျုပ်မှာဝိစာတောင်ကိုရောင်းအောင်သွားရမယ်တောင်းဝင်ကလည်းရှိနေသေးတယ်လေ။ပြီးတော့ရွှေမချန်ကလေးမိဘတွေကလည်းရှိနေသေးတယ်။အခုဆိုရင်အမင်းနဲ့ပါချက်ကိုစစ်ပုနေကြမှာတေးကြပဲ။ဒါကြောင့်မို့ဝိစတောင်ကိုအမြန်သွားပြီးတော့ပထမဆရာသခင်တွေနဲ့မြတ်တာတကူခံယူပြီးတာနဲ့ချက်ကိုပြောင်းအောင်မှဖြစ်မှာ။လူလဲမအောင်နိုင်။ချက်တွေကောင်းနေတုံးမှာတင်းငိန်အေရှာမီမြတ်တာတအဖြစ်ပါတဲ့တန်တကူကချက်ရဲ့မနောအယုံတဲ့ကိုရုတ်တရက်ဝင်လာတယ်။အဲ့ဒီတန်ကိုနားနဲ့ကြားရတာမဟုတ်ဘူး။မနောအယုံတဲ့ကနေပြီးတော့ကြားလိုက်ရတာ။တခြားဟုတ်ယူလား။အဲ့ဒါတော့ကျုပ်ရဲ့ဆရာသခင်ဖယက်သိကြီးရဲ့တံပဲပေါ့ကျုပ်ချက်ချင်းပဲမျက်စိကိုမှိတ်ပြီးတော့အာယုံညွတ်ပြီးတော့စိတ်တရားပြန်ထူးတယ်ဖယက်သိအမိတ်ရှိပါအေးငှက်မြည်လေးအတွေ့တွေများနေပါလားမိဘတွေကိုလွန်ဆွတ်နေပြီထင်ပါရဲ့အလိုဖယက်သိကကျွန်ုပ်စစ်တကတွင်များကိုအမြဲတမ်းသိနေပါလားအဲ့ဒါဘလို့ပညာရက်လဲဖယက်သိကျွန်ုပ်သိမေးပါလားအိုးလူလဲကိုတခါဖယက်သေးမခဲ့ပြီပြီလေလူလဲကိုဖယက်သေးတမြောက်တသမြပညာရက်တွေအလုံးကိုအဲ့သွန်ဖားမောက်သင်မခဲ့ပြီပြီကွဖယက်သေးရအဲ့လိုမေတော့ကျုပ်ပို့ပြီးတော့မချင်းဘူးဖြစ်သွားတယ်ဒါနဲ့အချင်းမဲ့ပြန်မေးတယ်ဒါဆိုရင်ตาဖယက်သေးလို့သူများတွေရဲ့အတွေ့အကြုံမမြင်နိုင်မသိနိုင်သေးတာဟာตาရဲ့ကျင့်ကြံမှုစတနတ်အားနည်းနည်းသေးတယ်လို့ဆိုတာလားဖယက်သေးအမှန်ပဲလူလေးအဲ့ဒါလူလေးရဲ့ကြိုးစားအားထုတ်မှုနဲ့ပဲဆိုင်တယ်ဒါပေမဲ့တတိချက်တဲ့နယ်လေးတခုတော့ဖယက်သိမ်းမိလိုက်မယ်လိုချင်တက်မဆိတ်ဆွတာအဝိစတနာဖုံးလွှမ်းနေသေးရင်တော့လူလေးခရီးကကြံ့ကြံ့နေအောင်မှာပဲဖယက်သိမ်းတို့ကြံ့ကြံ့တုန်းကလည်းလူလေးလိုမျိုးအတွင်းမှာခင်လို့အချင်းတွေများကြီးမလိုအပ်ပဲနဲ့ပစ်ဆက်ခဲ့ရတယ်မှတ်ထားလူလေးဝိစလန်ကိုပုံမြအောင်မြင်သွားချင်တဲ့သူတွေရဲ့ရွေးချက်ကနှစ်ခုပဲရှိမယ်ဟုတ်ကဲ့ဖယက်သိမ်းဘာတွေမြန်ပါလဲမိတ်ပါအောင်အေးအဲ့ဒါတွေကတခြားမဟုတ်ဘူးနောက်ပွင့်မဲ့အရင်မြတရားမြတ်စွာဘုရားရှင်ကိုသရှိထင်ရှားဖွံ့ဖြိုးခြင်းနဲ့ဆွတဲ့ရွေချက်နဲ့သာသနာပြုလုပ်ငန်းတွေကိုအသက်ရှင်ရှင်လောက်ကင်ချင်သောရွေချက်နှစ်ခုပဲအဲ့ဒါတွေကိုမလျော့ထားပြီးတကောအတ္တိပဲအရာကိုလိုချင်စိတ်အသက်ရှင်ရှင်နေခြင်းနဲ့စိတ်တွေနဲ့ကျင့်ကြံနေရင်တော့လူလေးလှမ်းနေတဲ့လမ်းကဝေကွတထဝေကွနေအောင်မတည်ကြတယ်အလိုလေးဗျာဘယသေးမိတ်တော်မူတဲ့စကားကိုကြားရတော့ကျုပ်ဖြစ်စိတ်တွေမွေညင်းများတဖြန်းဖြန်းထားမိတယ်ဒီစကားဝိစလန်စင်ကို၆လန်းနေတဲ့သူတွေအတွက်ကတော့အလွန်အရေးပါတဲ့တော့ချက်ပဲခြေပုံဆေပုံကြီးတဲ့နေတော့မှအဖို့မဖြစ်နိုင်ဘူးကျုပ်တို့တမန်ပုထုဆင်လူသားအလုံးအသက်ရှင်အနာမဲ့တဲ့ဝိညာဉ်ဖြစ်ဖြစ်ကိုမလို့ချင်းသူတွေရှိလားအလုံးလို့ချင်းကြတာပဲလေတရအတွက်လည်းပင်ပင်ပန်းပန်းကက်ကက်ကဲကဲကြင့်ကြံကြတယ်ဒါပေမဲ့ကုနာဖယက်သိမ့်မိတ်တဲ့ချက်ကိုသတိမထားမိလို့မအောင်မြင်ပဲနဲ့လက်ချက်သွားတဲ့သူတွေကလည်းဒုနဲ့တေးပါပဲဒါုံလည်းသတိလေးပြမိဖို့လိုတယ်ဖယက်တရားကျုပ်ဆက်လက်မိတယ်။ကဲလူလေး
ลูเล็กก็พยายามไม่เสียชีวิตเลยฮักเก้ไม่ต้องมุบาพยายามเอ๊ะแต่ชาดอมเขาบุลูเล่ลูเล่ยังประทับมาตั้งกูเคยสยามากูก็ได้ชนะไปด้วยดีกว่ามาเป็นเช่นนั้นไงล่ะสนิทผู้เป้ไปลูเล่พยายามไปลูเล่สุดอลูเล่กูยิ่งกูรู้อันนี้ด้วยคนนี้ตัดมือด้วยชีวิตเลยลูเป้อ๋อฮักเก้ตาโซพยายามไม่ได้แต่แม่จะนอกที่ยามาสนิทบ้างไหมตาดูข้อตันส่งตัวเราพยายามตั้งกูทับปีเราไม่ใจอะไรบุเปลี่ยนเจ้าตัวไปดูไปเย่ตาแน่จบเลยมิสิกุตาเล็กพูนจิโร่เจ้าแน่พลังมังกรมาทันีจาร์เร่กูยิ่งเชื่อมั่นตัวยาเร่กูยิ่งมาว่าเจ้ามิสิพูนเอากูตัวรอดแล้วไม่ได้ยี่เล่เอาไหนยันลงจีไม่ปิดว่าก่อนเดินยันยันในบาร์เรนเล่าหน้าเลยป้ามเข้าป่ากูยิ่งเชื่อมั่นเย่เจ้าเยสยัดเข็มพยาธิจีนสกับเจ้าหนึ่งรู้ปะเฮ้กูชิโก้ไอ้แม่หลับไปตอนแรกจะได้ชิวจะรอละตอนแรกงั้นเยสกับเจ้าหนึ่งสุดเดือดภาษาได้ผ่านเลยเล่าชาดามชิปะละเจ้ารู้ว่ามโนเนสต์ตัวปีรับเจ้าหนึ่งจะรับป้ากูเย่เจ้าเอลูบจะไล่ดอกกูยิ่งมองกะเออเด็กจีนแอบจะมีชาเลยเฮ้มโนเนสต์เล็บจอดได้หูละงั้นเยสถ้าเล่าชาดาไปละปีรอกวียาซาเกายันในเชียงเปียนี่ได้เช่นนั้นเลยงั้นยี่ปีเปียนี่ได้ฉันจะลงไม่สุดาจิโกกุยจาเลยเอริเมกาเลตโดสนาเป็นเนาะยี่เล็บจะราดิโกปกุริการลงไปได้กุยจิโกเอตาลินเนปแต่ปีรอเชียงเปียบาลานี่เลยกุยมาจูมิลาเลยแต่ชาตุสุนน้อยจูเลยจับจะมามาฮับบุกูกุยมาเนจูการยี่กูลืมโยตัวเส้นตันนี่มีจับไปแต่ชาโมเชียงเปียโพสต์ส่งเช่นไรปีรอจบจับจ่าเลยเอราโอฉันจะลงไม่ลงขอได้กุยใช่ไหมจะเอาอดีตสังคมวยแดงกาทุกที่จะยัดหาตัวไปฮัลโหลยี่เลียมวยแดงกาจะหาได้เหรอล่ะแต่เชื่อยี่ยี่เลียกับอามาดองตั้งทุกได้ตุลุสอยามาบอกตอนนั้นในบ่าวยี่เลียอดีตลุสังกาจึงจะไม่สิงก็ใช่ไหมล่ะใช่หรือเปล่ากูเย่แต่เป็นแม่เรายังสิ่งในเราไม่ทราบบุปผาหัวสารหลังกอดตัวเลยป้ามีอดีตตุลุสอยน้อยใช่ไหมเนี่ยแต่เรามาอดีตสิ่งในเราสังกูจะหาได้ตัวใหญ่ปีนี้ตีลานเนี่ยจริงจังมูสระน่าอาบอกกูมูดีบีแต่หน้าตาคุณดีแบบจุดตาอย่างมูชิดากูเย่ปลุกมีอะไรงั้นยี่ที่รู้ปะแต่โชว์จริงจังมูอยากชิดหาตุสยาบังด้วยฮะแต่ถ้าต้องจะคนนั้นไม่ส่งกูอีกอย่างเนี่ยแต่ยาตัวเล็กสั่งจีรีแต่มันรู้ท่าเรื่องกูแบบขยันเสพยาไม่เป็นในใจเจ้าอยากชิดหาได้สุดลงสังการอ่อประมาณเสียตุ้มยาบังกาชิมยันทาระแต่เจ้าแต่ถ้าเอาเปลี่ยนได้ไม่ได้ป่าวเองก็ไม่รอจีมยาวกูปะไม่เปลี่ยนมีรอขยันเสพในเด้อรู้เอจินเลยจะมาจีด้วยกูรำมาไม่เปลี่ยนมีรถต้องสูรุชาติเลยอลูเลเลท่าพี่เงี้ยยังมวยบาสิตลงไม่กะอามาดามากุส่วนไหนบ่ติดขาเราเจ้าเลยกูยังมองไม่กูเปลี่ยนมาพี่เราเจ้ายังเหลือเปลี่ยนมีรถคัสเซ่เนี่ยเลยเด้อกูยังมองการเราเจ้ากูภาษาเลี้ยงตอนนี้เงี้ยมองรู้เบ้ไอ้ที่เฉยมากูจะใช้มายันสนิกะเจ้ากูทำไมซาบุละขอเลยเจ้าวิชาต่างกูตัวแรกคิดจะชมาอัตนาสงตตลุบไปซาโพส่งจะถ่ายแต่เจ้ามอทอปปัวกาจวดด้วยตตลุดีกูเลยจะเปลี่ยวถ่ายและอย่ารอตตลุซาเก้าเนี่ยจงเลยซาเก้าเนี่ยซาเลยจ้ะทำไมสลุงจินจะสลุงน้องมาจ้าตัวเลยตจีเย่ตจีเย่มองสิล่ะฮ่อซาตลุบไปพิชมาไปชุดเดียวไว้ว่าเนี่ยบิดอกูยิ่งจะมองกูขอได้ต้องจ้าเลยแต่เนี่ยกูยิ่งมองเล่นเสียบิดอไว้ว่าถ้าตัวเลยขณะนี้เด้อกูยิ่งมองเนี่ยดูแต่งานเสร็จจะเราที่อาตัวอุ้ยเนี่ยเอ็มบอกตลอดเลยเอ็มบอกอยากเรากุยมาจนเล่มจอเลยนี่เลยเอาไหนยี่ฮอดียาอุจินยากะกุจิโรยามาเสียเดียวช่องในเดลุจารุลับเป็นอะไรแต่เนี่ยกุจิเลยงั้นยี่เนี่ยไปดูผู้เอ็มบอกคนละแก่เลยเด้อเจ้าเลยกุยมองจะเข้าจาระอุ้ยเนี่ยเรามีเราจะจ้องไม่ได้อุ้ยรัวปากกะแขมยังชิลูบาเลยฮอดียาตุมังเลียไปยากากุเสียละอุ้ยเนี่ยเถอะกามาอัตตันเนี่ยปูบิดาจีบงยาได้อุ้ยเดียวก็จมมีได้ตอนนี้เจ้าเลยชัดเจนแบบเปลี่ยนผีได้สบายรออุ้ยสายเงี้ยซาลิบเยอะบ้างสายเงี้ยซาโรอุจิโรจะเข้าอย่างมาแต่แย่จะของต้องเจ้าหนึ่งลงอ่ะดูฮ่อมันน่าเดาว่าพยาธิไม่ได้หมู่ตัวเราก็จะตุริยามีได้แต่ช้าเขาอยู่ละลูเลียกุญย์กุลอันนี้ได้ตุริชิตเลยดีอย่างมาสนิบเอาสุดเด็ดกับไปกูรอพยาธิไม่ได้แต่งเสียหลับไปท่านได้จดเลยเตจางจำไม่ได้ปลุกเตยจะของต้องจันนิดได้เข้าลาอุยเข้าแบ่งงานดู
ลุงแกแดงไงยังเราก็อุจิโรยากุชาวลาไปรอเนี่ยแดงต้องจะเนี่ยดาปรมาอุสงยาได้ก็หลุดยาโกวินปูเลยวินปูพิดาเนี่ยผู้ขยันในเองก็ไม่ได้ใช้ไปรอเต้นจุดแข่งโดดาไปดูมั้งอุจิโรอะไรตัวพี่ตัวลูกไปจุดดาไปละจุดยาดาไปดูมั้งเย่จุดลูกก็ใช่มั้งละตัววินปูท่าได้ตัวเนี่ยขนาดกูเกือบยันทันที่แกเตรียมยาออกแล้วดาเองแดงดูกูเลยเขาแนบจีสอดเลยนี่น่ากูเลยเลือดตีแนบจันทร์โทเลยหลุดทอดต่อไปสิจะได้ตัวกาผู้ยองไปรอแต่ลูกอย่าบากรบจะด่าไปฮ่าทิตเตเยตอนเลี้ยงโคสุดตอนในบาลาโซจ่าจะพยายามในบาในดอตุเย่ตัวเจ้าลาบีหุ่นปูบีโซยังตัวก็ตัวก็มองแกการลาเดตเตเย่เป็นตัวรู้เดะง้อปั๊มมันในเล็ดเดะงับเจ้าตัวหลุดมาลบไปยังตัวยาลงโคตัวสาบจะแม่ชีแบบเจ้าละดีรออุจิโดเลยจ้าลันไปรอตัวเจ้าได้แต่งชัดจุยาดาบ่อ่ะลูละนี่บ้างที่ก็ไม่ได้ใช้จุยปลาดองจุยาเลยอุยจุยาไปบ้างก็ดูเย่ไม่ได้งาไปตาเราก็เดินจะขายมิดอไรเนี่ยอุซาระซาโลก็มีสมัติตัวเราดูมาวิแต่เราไม่ยังงาไปตาชนะมัวเราบุรุษเจ้าตาตีได้กว่าช่วยได้ไหมเลยที่เตรียมมาพูดได้เองก็ไม่ใช่ตลอดสิเนี่ยบีอุยเพียวได้สกัดเขาจบเลยในหลงจีบจุเจมีเดไม่ได้งาไปตาจะกดไรเนี่ยซาในเดสมาร์ดที่กองจีการตัวเราก็กองจีหนีไปปีดอก็มองแค่แต่การสุดอตุยาตระหนักเลยแน่นอนล่ะดิโลกรรมโยเลเลในดอยชโลเมียไหนบุษดาวก็รอจับดูแลมิได้เจ้าอัลลุดด้วยในดอมาเบอุจาเจ้าสับย่อเลยตุมองตุเดียดได้ไหมเจ้าดูตัวยาสุดาแม่ตาสวยดอในแดนไปดูจ้าไหนมาเลยในคาตาลีแม่บอกได้ตุชิมาจงใจรู้สายดาลิกเวอกูที่กล่าวว่าในแดนหุ่นบูบีดอแม่ตาไปจะจุดขันนี่ด่าตัวเจ้าด่านในแม่บอกบอกบีดอจุยาลุลุชมาเลยน้าเลยกงตลอดชนีบีแต่เจ้าพลูมาที่ไม่ขนาดในสมาอุจิโดเสียไรชาเนี่ยนะมันในการรอที่ยามาอามาตังโกส่วนเนี่ยเสียแต่ยาวเช่าในแต่เจ้าเราคุ้นลืมยนต์ลาเป็นนามากเว่ยเจ้าเลยอุจิโกภาพจะมาประโยชน์เดียวกูยังมองจะชำนาญเรื่องจีเลยกูยังมองก็เลยโจจิโกน่าเล่เปิ่มไหมเขาเล่นเงียบยาบีดอบจำเจ้าเลยนี่เล่ไล่บีดอบกูยังชนะส่วนเล่ไล่ตัวเล่เพราะเดี๋ยวอุจิโดในแต่เจ้าคงอยากกูยังดูอย่างเนี่ยติดดอกมวยเบากูจีไล่พูดลุยเล่ไล่แค่ไม่เล่ชาได้กุยตายมจุดเดียวเถไปเล็กต่อเราไหมสิชาละชาหนีแค่ปะเอบ้านี่เลี้ยวกุยยายชมีตาปะแต่เป็นแม่ตรีฐานน้อยนี่เลี้ยติละสิชาบ้ากุยจะมองเย่ตาสวยเลยจะนอนเล็กต่อเราไหมติละจุดอัลลูปยอบิดอไล่พบจุดหนอจะเข้าอย่างกันละได้อุจินยามาหวังตาอายับจะตัวเลยจุดเลยเสลยเอเลกูลูกาเมกาเก้าเลยบิดอจะเข้าอย่างทักแกเลยอุจิรุยาจะกุยเล่นในหลับเป็นจาระติดอตาไล่ลูชาเลยเจ้าดอกวัสดุจากเล็กก็ได้ใช่ไหมเลยในมุมได้บีดอชียงเลยเบ้เจ้าเข้าอย่างกูในวันเราต่อยามาสุดยันได้สอนเรามาช่างมาบ่ฮ่อการจีเน่ใช้บังดูบาละแล้วพอมาเลยลูกเส้นปลาละได้สุดเสียต่อเป็นน้าชะลาบีเทนเฮ่เจ้าเล่ซีบีดอง่ายตัวเลยเชื่อที่จะได้ตันเจ้ายันลองพึ่งจีดอลุงนี่ยากาเจ้ากูหลับเป็นเนื้ออุจิเรโกนุสสกับเจ้าเนี่ยแต่เนี่ยเบบี้คุ้มยันลองวิจิดอช่วยดูยากูช่วยในมันตียาเลยเจ้าคงอยากสุดเดียวแบบใช่ไหมอยากรอเต็มจิ๋วแต่เป็นแม่สิกาทำยังปุ่นน้อยสุดเลยเช่นกันเลยมองยังกูดูอับใช่ไหมเจ้าเลยที่ลุงเนี่ยโหที่ดีแล้วจีเนี่ยเดินมาแบบอุจิริกาคุณนันท์สุดเดียวลุงเนี่ยเนี่ยสกัดสมีเปียบีรอแล้วก็ร้องสมองลาจาเลยคุณเดียร์เนี่ยเราจะรอเจ้าเวนโตชาวเวนที่กูเดินมาแล้วก็มาเวนเนี่ยปีรอแล้วบอกว่าในคอนเสิร์ตมีรอเจ้าเปียร์เลยแกงัดดูยีดาอุจิเอ๋มที่กางการรอหัวป่าไว้มาในรักเว้อุจิยากูเฉยดีสกัดลงมาสุดเลยพยายามตุพอกูไม่งอพยาบิดาเจ้าเปียเลยเจ้าเลยกังกูจะชำยันใหญ่บิดาอุจิโอเมเลยอุยตียายไปแต่ลูกจังกูพามยันจ้าได้เลยกูน่าอุจิไม่เสด็จพยาตัวราดอที่นี่ไปเองกูมาดอโมงปูเตปูแดงอัดดูมาปูบานเน่ที่กาวันเน่แดงลาบาร์เลยตุลาบิสุดาเน่อุจิโดโกลักเขาพูดแล้วมาท้าบีบีถ้าสวยนอซิมจีดาบอตุลาแม่เชิงกูและเอซีซีท่าเศร้าหนึ่งไปปอมเฮาปูละตาสวยเลยไอ้มดได้ปิดอนาชูบอกกันดูเจ้าเลยอุจิเอ็มมาขนาดเดียวอนาชูปิดอแต่แย่ไปแต่ลุยแต่เด้งก็น่าเสียเนี่ยอุจิยารอเจ้าสาวปวดตาปวดรักซีซีนี่เลยอุจิยาพอการอตัวเองก็เปลี่ยนตัวไปดีเจ้าคงอยากลุยเด็กกับอเมดามาโกนี่ลูกขึ้นลูกพยากรเนี่ยตัวอย่ามาต้องย้อนในเดียกูในนี้พูดหลอดเสียลิซาพูดสุบีแต่อินตะควันหนูในให้กว่ากุศลบูชาละตัวเอลูลาบูเรชิงาเจ้าอุจิเอ็งกับพยาคมาพยาชักขู่ปีร้องงาบ้าติลาค่ะนะ
มาจากเขมาอมาดามะสู่ตัวยังใส่เนตตันยินตยาจิตเก่าเนทได้ตัวยาโรมาลีบยาดีดอเจเยปัญญาสตรีอาซาชาสตรีกาเปลี่ยนแทนที่ยาพูดหลุดเลยเจ้าพยาก็อุตได้บีได้เฉยมาชาวไอ้แท้ก็หลุดเดียวเปี้ยวเว้นหลาบีรออมอตะกอเนี่ยเตี้ยไปแต่ลือช่วยเลยกับไอ้เดมาหุ่นปูเนี่ยพี่รู้หลับเยอะเลยเจ้าเลยชัดเจนไหมเสื้อเลยเอโก้ก็เลยบีรออูจินาดูดูเตี้ยไปแต่ลือหุ่นปูเลยเอโก้ทักแค่เลยช่วยเลยไปอย่างเจ้าดอลูเดียกับอันยาจีสุยงนี่เลยชาวไอ้ตะคู่ตัวยาเลยอูจีอันที่ชาวไอ้โก้เล่นอยู่ทุบยาบีรอเจ้าเยอะเลยงัดดูเย่เป็นตะลูกาดอที่โก้ชอบเนี่ยบีเฮ่ดีไอ้แม่ตาสวยแล้วคุณชาสบอุยยาไม่เอาตาชาวไอ้เทวขตตัวล่างเวลาเลยเจ้าเนี่ยอุจิฮุลาติโกตุยาโรชาวไอ้เทมาก็เอ็มบอมาบาเปลี่ยนในตุ่มยาอาลงและแผ่ไปจ่าเลยเอามาไม่เล่าเลยไม่เล่าสารเนตเชนลูละกูเชื่อฉันลาเลนตันแลเปียนซะเจ้าเอ็มบอโกชิชาไม่ยอมชิดเลยเอ็มบอการในบิดาตุตพักโกทองพระโกรธเลยพี่รอทันในแดนไม่ไหวเดียวกาเจ้าไม่เท่าหนีเนี่ยไซจิบีเช่าจ่าใจเนบจ่อเลยดาตาแต่ยังไปเดือดรู้วันซีดาโกขันยาได้ตัวแบบใช่ไหมดีกว่ามาสู้เจ้ามีด่านในปัสตัวตัวตั้งตีนิบะละเจ้าตัวกูภาพจะมาพิจารณาพยาเส้นกูเห็นสองหลังตัวเลยพยาอุดได้เดพี่รอมาตัวพระโกรธยังเลยพี่รอไม่ได้ให้ของแต่ยังไปเดือดรู้ภาคีสานเนี่ยจะแม่เดือดเขาได้ยอดตัวยอดตาเรกูนายจะมีรอผู้เจ้าหน้าเลยกว่าพี่จ้าเอามาเงาเมียมาขังลิซาเน่เมนท์ถ้าตั้มยาจีจีเด้ก็มองเขาชิมไปยังแย่นั่นเราก็สอยาเด้เตี้ยสอบไปเดลูน่าเลยล่ะลูลูลูที่เตี้ยมาเขียวพี่เจ้าดอกมาให้ล่าเอาหลอนในบาร์ละเจ้าเลยลุงเงาเบ๊ย์ตัวตาทัดตัวเลยแต่เป็นแม่ใส่กดตั้งแต่สูงจันทร์ให้โชคบิดรถถ้าบิดรถจะได้จะขันเน่เฮ้าบาร์บี้ตาสวยเลยเตี้ยอุบไปเดลูบ่แก่ๆเตี้ยอุบไปเดลูเจ้าเอาไหนกันจะได้จะขันมาเด้อกูเต็นโลเชียกูจุดแล้วมวยไล่แม่น้องน้องดีว่ากันลูกเด็กกูไปรอมาทับอีดอมันเอาชนะเราเป็นไหนละอุปเดลูโลเชียนบุเฮงาตีมาเป็นไหนมาเตียลูกเด็กกันในแดงเงาแม่ตาแนนทมินจอยามะทีเดียตอดลงลาบีลงลาบีเจ้าแล้วปลุมาที่ข้างในสมชีดเอาพี่ดีรอเจ้ากูประมาณมาขันลงหนึ่งเดตเตียจีเป็นเดลูกูเล่นโยทูบีสายามยานแน่ช่องน้องใครเนดีแล้วต้องเชลาเรตเตยตีใจเยอะปะเฮ้สัญญาเรดีเตยไปเดินลูกูช่องนองท่าไรซ้ำโจไปโจนั่นแล้วเอาเปลี่ยนต้องท่าซ้ำหัวองค์จีเนจ่าตุ่มยาโกลงหากันนะให้กันนำเชปิดอ่ะเออโกลจ่าเรมาเอาไปนี่มาละเจ้าไอ้ที่เหลือมีอันไม่ไปเลยเด้อเตยจีมาดูช่องปองกาไทยเนียกันนี่มันมีญาติตัดส่งเดียวกันช่องนองตัดเหลือมีแล้วในปากการเอาเปลี่ยนชีพกับตัวเรเตยไปเดินลูกาเลยเจ้ากูอันจีใจปิดอ่ะโจเรเฮ้ก็ไม่เงาไปเล่าด่าเลยลบไปกูลบไปซะลบไปซะเจ้าเลยตายไปเดือดรู้กูใส่จีบีไม่ทับเปลี่ยนเลยจังไปจังแน่ใหญ่ลานไปลานแน่ขนาดกูนั่งถูเส้นไปเส้นนั่นนี่ซะมาพิจารณาขนาดไปเชียร์ที่ใกล้จริงแล้วว่าไม่ชี้เสียมาเสียแย่ทัศน์เส้นไปไหมเจ้าแย่ไม่สนนั่นเลยตายไปเดือดรู้จีจำยันบอกมาถ้าลงหนูไปด่าตั้งแต่จริงเนี่ยอะไรเซนจีเงาหนีหนีไปอเมริกาบาบินาไรด้าเจ้าเล่ทุนลงหนีต่อเตี้ยจีไปดูลูกจีบีดอมเมดเฮ้เตี้ยสุมาเปล่าลูเรโกต้องขับไปเอามาลับย้อนซะเฮ้ก้าง้าก็คุ้นลูกเป็นเนาะมีอะไรรอซ่อนโดนลูกถ้าบ่ง้าเล่ใจเนาะตัวอย่างลงกดเตี้ยตบยาไหมที่กองไปดูลูกตัวโดนเลี้ยโคเขาจะมาแต่เตี้ยไปทีหลังมาชิมซะข้างซ้ายเนี่ยดาเราอาคารในโรงบาลละเจ้าเลยสัญญาเรกูทับบีดอไม่ปิดเลยสัญญาเรน่าทราบจริงใจช้าๆซะแต่ยังเป็นเดือดรู้ความกังวลใจเนี่ยจังอ่อนนะเจ้าเลยที่จะขาดรอบ้ามันเปลี่ยนรอแบบตาเล่เศร้าจริงเลยแต่เป็นแม่เอโลจีเนี่ยโดนมาแบบเชื่อตัวยาเจ้าเป็นรู้มาประเทศท่าต้องอยากดีกว่าทับเช่นละนะเป็นเดือดรู้ดีกว่าเอโลแต่ยังเป็นเดือดรู้ท่าลาบีแล้วจะเบาเอามาเลียบยาแต่ยังจีเป็นเดือดรู้อะมันตัวยังในคงท่าไรดาจีเน่ตุ่มยาอาลงเลยจะลั่นตาจ้าเท่าปีดอทับยังไม่รู้เช่นกันเนี่ยดีที่ยังขาดแหลมมันเลยบุสัญญาเรติเล่าจีเน่หน้าดาใช่นั่นในตัวจ้ากดดิ้งช่องกูชงถอดดาต้องจูเน่อาคาตีเย่เบ้คงท่าปีดอเน่โจ้จีกูลั่นนับพ่อกูสั่นดันลุนลานี่เด้เจ้าเล่เ
จ้าอาฉันเนี่ยมาในรัฐพักโกสันทบิดอแล้วว่าทำบิดอหันอะไรอย่างเลยแต่ยายไปเดือดรู้เนี่ยมาเดินต้องคะแนนชะตัวเลยเช็คสัตว์ดูรู้ไม่ใช่เราบุบโยเจ้าเลยเชิงเสื้อมันเดือดบุทำท่าตอนแล้วว่ากูมองอะไรบีแต่ยายชิโกพิดาหันเราเด้นอกการเล็บย่อเลยมองถาสังกว่ามองถาสังเจ้าสิโกลาในแดดเตี้ยมามักคุณจีเลจ่าปีร้อยจำใช่ไหมก่อนแรกกระถาตะลุมยุบเจ้าวุ่นเนี่ยไปเจ้าเลยระหว่างกึ่งมอทายเจเน่ควายองค์จีเนจ่าต่อชดตือชดตามยาขบจ่อไรยาเลยแกฮอดียาชดตือชดตาปองโดด้วยชาได้แต่แม่ที่เตี้ยไปเดินลูกกับอามาดังกูของเจ้ามาได้เตี้ยไปแต่เจ้าที่ก้องยึดแต่เนสสันลุมชาดอกบูสายามาอันเนียดอกแม่ที่ดอกอาโลนั่นเลยนั่นเองเช่นเบจ่าปะเจ้าอดีหลบจะไล่ดอกอาโลงาเบกกับบีแล้วบอลลบไปได้เจ้าอดีหลบเยาะลูกคำยาดัวรอเทนจ้ามาบ่แต่ยายจีไปเดือดลูกแต่ยายตัดสินนานาบอกว่าประกองซัวมันตำยาดัวยายเชิญตะเคียนตึ้งยังเชมาจีไม่เผยวายสิโกอันเห็นดอกเมลูด้วยมีจ่าดำเฮาละประกองซัวมันตำยาดัวยายเชิญตะเคียนมาจีตึ้งยังเชมาจีไม่เผยวายสิโกอันเห็นดอกเมลูคำยาดัวกาด้วยมีจ่าดำเฮาปูละอันลดเทนดอกคำยาดัวมาต่อมาบ่คำยาดัวไม่ติดแต่ยังเมียมาทามะกองซัวนานาบวารีมันตะเมียเพเพตองกูเจ้ายาเดตินใหญ่ชิมาจิแทกมาสิทีมิ่มาเดนอกแทแท้ๆเจปุกุอีเดียวชิเตเดเอ่อดารออบูนะเปอบูนะสุดาในรอชิมิ่รอชิมิ่รอชินุละออกมาอมุทันยาตุเปอบูนะกะแลมะกองซัวบลูตะปันมันตะเมียอาลุงกูเทนชกกุกะยาเดอกูหลุลูริกูทุกข์ไปเดไม่สะเตยริกูซงมาเดเนี่ยมารออดอเลกูละตันเปียงเนปุกุเดียวลุซวยามะตาชอบเลยกูมองเขียนลาเรตี้จีไปเดือดลูกอูอภูนัสิมาอภูจะส้มจะไล่เดมจะชัดเฉมอภูนักกูเส้นขอลายาเรอภาปัทมาเสียปองยายเมกมาเสียเอานายทัศน์เส้นสุดลงไม่เนะมากองส่วนนาพ่อปองเจ้าหลังตลอดยาเรอภูนักเส้นขอไล่เดมกูชัดเฉงงาเสียเชียตัวเจ้าลาไปรอลูดาปองกูต้องขับไปในเดตี้จีไปเดือดลูกอาลายาข้อสองยามีอีอเมฟยันดาอภูนักเจ้าเลยยาต่อเลยยามาจัดตีบาเซฮ่อฮ่อเลยพิ้งเดือดได้ล่ะบีจะลองได้จะให้แตงจีกูเลยสัดเด่นใจยาบีจะให้แตงจีมาทุบพิบเส้นนี้ล่ะบีอัตเต้าหน้าทองจาราชวาเร่หุ่นหลังได้ตามอยู่เบ้เจ้าเลยช่างไว้พิ้งกูจะต้องมาขัดดันจีเนี่ยมีได้ฮ่อช่างไว้ใช่ไหมจ้าในตะกังกูควาสิตาเลยอภูเดียกูจุดด้วยนี่ยาบีอภูในชาวลาดากูจมยันในเบ้แม่แต่ชาตุ่มยาเราเป็นยันในมาเลยฮ่อฮ่ออภูในเจ้าหน้าจีบอกกับคงเส้นลาบีชาวไอ้เท่ากูเล่าหน้าวุ่นมาลาบูอับยี่มาไปเช่นเนี่ยไอ้ยาดอชอบไปเล่าชิมะกลงกูได้กันเลยถ้าเราจะใจเบ้จะมีเชียร์ยาคูจะไปเชียร์บีดอทงทาเลยอปอไปหมาเราเชียร์ยาไปซัดเท่ากูเชียร์ป้าห้ากวยกูทาเลยเอาหมาเราประสบกับใจเท่ากูกลางกูมีเงินเอากูจะถ่ายติดเลยเป้ามาเลยทุกวันเหม่งจังเพี้ยนเลยเบ้ฮ่ออภูนักการเจ้ากูคงจะใช้เงินจากบีดอชูเตปีเลยเจ้าเลยอภูนเริ่มยืนดอมาตียายไปเดินลูกกูพิชาตุลุลงถ่ายได้ระหว่างกูเปลี่ยนช่องไรเด้อไปเดินลูกว่าเฉฉิมแม่กงถ่ายได้พี่ร้อยเจ้ากูช่างมือพูดจะไหนไปฮ่อฮ่อเจ้ากูช่างมือพูดเล่าไหนเด้อตียายไปเดินลูกช่างไว้ไม่ใช่มาจะไหนเด้ออภูน่ะเติมแค่จีเน่ต้องจะเข้าเด้อไปเดินลูกก็เลยต้องเข้าเติมปลายากรุ่นจีเด้อฮ่อที่กองจีอภูน่ากดด้วยตัวพี่พี่อภูน่ากดยืนด่าในอามาดังกูยังเซนจันเจ้าบ่าได้สุดเด้อตียายจีมาเฉฉิมแม่ยืนตัวเด้ออาศัยช่วงขยันเดาหมวยซื้อโลแบบชะตัวเลยแต่ยายไปเดือดรู้หุ่นบูทาได้ไม่มากจีจำยังบอกกูไอ้ช่วยจูบยับจะเหลือจ่าเลยตาที่แต่ยายทบีจมยันหลังกูไม่บีหุ่นสามยันหลังมันนันดอจิโกกูป้าตากูจ่ายองเหลือชุดเลยมันเดินส่งตัวเรามายันหลังเปียกพุ่งจีเลยอโลเล็บยาแต่ยายจีไปเดือดรู้กูจมยันไรยาบีนันนันนอกรองจีลาปัสสัตแหกอ่ะสวยมากสุดาเลยลูจีลันนัตสาลากูชีเลยขณะก็ว่าเลยสิ่งที่ต้องสาระกูชิดเลยไอ้ยาจีกาเลยมีจีเบ้ตัวฉันในเอ็มบอกามลุลุลีบัดทับอยู่ด้วยสิ่งนี้อย่าได้ปวาเบ้ไอ้เอาชะตัวเราอภูนัสิกูกูชนชนในตัวเลยอคุจารอเลยอมตะกูจำบาร์เลยสุดเลยตีไปเดือดลมหอบบุที่เขาอินแชมป์จิงกูชารออภูนัยสุดอ่ะจ้าจีกาอดีตของอุปโรกใกล้แค่ละที่เขาจีออรำออนายบุฮ่อฮ่อจ้าหน้าจีอาแสดงจ้าใกล้แค่ละวารมะเป็ดลุยเล่มยิ่งคู่ปะเป็นนันนันก็แค่บิดอชิทาเลยที่ทำมาพูนนั่นแหละจ้าจีบอบยังคงตัดเด้ฮ่อจ้าหน้าจีกันนักกูชากันนั่นเล่บิดอทอดต่อไปตัวยาจีการอจ้าหน้าจีเป็นเสถียรมาก็ใกล้ปัดตัวชาเลยจีในยินในกูจะเพียบเพียบจะตัวจ่าเลยตัวยาจีเป็ดลุยมาน่าสวยเนาะลุยกู
ตัวข้าไปพูดมาเพียวเนี่ยรู้ป่าววันจันทร์เราก็เรามาลาบุสตาร์มันเลยรับบุอะพูดแนวที่กังจิโก้ก็มาพ่อจะเล่าอังกูสับปะรดที่มาตีจ่าเลยเจ้าเล่แบบกูมาตบยันชั้นหนึ่งดอเลยแต่ยังวันบูทาได้ไม่มาจีเล่ทริปจันยานนี่ปีตัวโกตุเล่อาเพียวสามารถดังที่มาเขาดอบุนั่นลงเล็กเล็กเลยนะเขาจีดีจีบอเจ้าเล่อาลงกูจีบีดอเตี้ยจีอย่างกาคือวันตัวไปลบจ่อเลยปีด่านเนี่ยทุเรศทุเรศป้ามาสับยอมันเนบุเอ็มบัวในบีดอสนาเลยอุจิการะจงนักบุญเลยบีดอชิมุลุมสนอบุทีนี้เราเชิงกันเลยไม่ชิดอบุสุดอจากคุยมาไปเอยาดอมาพอมันน่าจะมาไปสะสมเลท่าบีดอก็ยิ่งจะมองดูว่าสุยากุพยาดอมาพอเลยนักเส้นไปแค่จาเรมสุยมีอารมณ์กูทุเจสุดมาเรื่องปาร์มิชินปัทมาเอาในสุดเดชลังเลขาดอติมาเบแต่ข้าจะตายแกบีบจะบาร์เรสลัดถึงสับปีแม้สลันตะลิเรกุเลมสุยมีสลัดสองเหนียวอภิชาบะองลุบใจในเบนุสลัยบาร์เรื่อง